ป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดนัก จ๋นได้ตรัสรู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะณีโย อนุตตะรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแถมละเน่อ ป้อออก แม่ออก ป้อหนาน ป้อน้อย ป้ออุ๊ย แม่อุ๊ย ปี้ป้าน้าอา ศรัทธาปี้น้อง ลูกเต้าหลานเหลนตังหลาย มาแถมแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม คนโบร่ำโบราณถือว่าเป๋นเสียงอันเป๋นสิริมงคล ถ้าเสียงก๊องเสียงก๋องเกิดขึ้น ถือว่าจะมีก๋านทำบุญทำตาน มีก๋านกิ๋นก๋านตานเกิดขึ้น เสียงมองต๋ำข้าว ถือว่าข้าวยังมีในเล้าในหลองอยู่ ข้าวบ่เสี้ยงเตื้อ ยังมีกิ๋นมีใจ๊อยู่ เสียงตุ๊เจ้าเตสนาธรรม เป๋นเสียงตี้เป๋นสิริมงคล ตี้ว่า ธัมมะสากัจฉา เอตัมมังคะละมุตตมัง หรือว่าธัมมสวนามัย บุญสำเร็จด้วยก๋านฟังธรรม ก๋านสนทนาธรรมเป๋นต๋ามกาลเวลา เป๋นมงคลประเสริฐ เสียงตี้เป๋นมงคลมาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงก่อไฟ มาเถิงห้องน้ำ แล้วมาเถิงบนรถในรถ มาเถิงในกาดในลี มาเถิงในไฮ่ในสวน มาเถิงกู้ตี้กู้ตาง นับว่าเป๋นเสียงอันเป๋นสิริมงคล ยังดีกว่าเสียงสาปกั๋น แจ้งกั๋น ด่ากั๋น ทอกั๋น ใส่ร้ายป้ายสีซึ่งกั๋นและกั๋น อันนั้นเป๋นเสียงตี้บ่เป๋นมงคล ลุกเน่อ ลุกอาบน้ำ ลุกฟังธรรม ลุกเยียะเวียกเยียะก๋าน ลุกเจ๊าได้หลาย ลุกขวายได้น้อย บ่ตันเปิ้น ลุกมาอาบน้ำ ลุกมาฟังธรรมเน่อ ได้ปะได้ปบกับป้อออกแม่ออก คนใดก็ว่า หูต๋าได้เป่งได้แจ้งขึ้นแถมจัดนัก ตั้งแต่วิทยุท้องถิ่น เกี่ยวกับพระพุทธศาสนา เกี่ยวกับก๋านประกาศธรรมของจังหวัดเจียงใหม่เกิดขึ้น มีหลายสถานีประกาศน้ำธรรมกำสั่งสอน เอามาปฏิบัติแล้วฮู้สึกว่าดีขึ้น มีคนโทรศัพท์มาหาตุ๊ลุง เป๋นแม่ออก เป๋นแม่ญิง ว่าตุ๊ลุงขอไหว้สาเน่อ ขอขอบคุณตวย โอ้ ตุ๊ลุงก็ว่า ไหว้สาขอบคุณกับอะหยัง เฮาบ่ได้ฮู้ได้หันกำเตื้อ อันนี้เป๋นความจริงนะ บ่ใจ้โม้นะ ตี้ไหว้ตี้สาตี้ขอบคุณตุ๊ลุง เพราะว่าทำหื้อครอบครัวมีความสุขขึ้น บ่ได้สุขเกี่ยวกับถูกหวยรวยเงิน บ่ได้สุขเกี่ยวกับอย่างอื่น มั่งมีสีสุขอันใด ตี้ว่าสุขนั้นก็คือทำหื้อครอบครัว ระหว่างผัวเมียอยู่กับกั๋น มีความเข้าใจ๋กั๋นนักขึ้น บางครอบครัวก็ผัวรุงรัง เมียดี บ่าเดี่ยวนี้บ่รุงรังละ บางครอบครัวก็บอกว่าเมียรุงรัง บ่ฮู้ก๋าน บ่ฮู้งาน บ่ฮู้เก็บหอมรอมริบ บ่าเดี่ยวนี้เมียดีขึ้นมา โอ้ ตุ๊ลุงก็ดีอกดีใจ๋ตี้เกิดมาเจ็ดนึ่งจาตินึ่ง ได้ทำความดีหื้อแก่บ้านแก่เมือง โดยตี้เฮาบ่นึก เฮาบ่ได้ฝันมาก่อนว่าได้ความดีอันใด เพราะว่าเฮาก็ทำต๋ามหน้าตี้ของเฮาเนี่ย โอกาสมันมี จังหวะมันหื้อ เฮายังเจ็บเป๋นเอ็นอุ่น แต่บ่นักหนาปาป้านจ๋นลุกบ่ได้ ก็พยายามหาธรรมะ อันเป๋นเครื่องประดับ อันเป๋นยา อันเป๋นเปื้อนฝูงตังจิตตังใจ๋ เซาะมาหื้อปี้น้องตังหลายได้ฟัง ถ้าใผได้ฟังถูกต้อง แสดงว่าได้ฮับข้อมูลอันถูกต้อง ก๋านดำเนินชีวิตก็จะราบรื่นต่อไป ถ้ามันขัดข้องเหียแล้ว มันก็อยู่ตวยกั๋นบ่ได้ จีวิตบ่ราบรื่น เพราะในอดีตมา เฮาบ่ได้ฟังน้ำฟังธรรม เฮาก็เลยเข้าใจ๋ว่าก๋านทำของเฮาถูกต้อง ผัวใค่หื้อเมียเป๋นขี้ข้า เมียก็ใค่หื้อผัวอยู่ในอำนาจของตั๋ว ก็เลยเข้าใจ๋ผิดว่าก๋านตี้ เมียอยู่อำนาจของผัว ผัวอยู่ในอำนาจของเมีย บังคับจาใด ขู่เข็ญได้ดีเต้าใด เป๋นก๋านดีเต้าอั้น เมื่อมาฟังก๋านบรรยายธรรม เอาธรรมเข้าเถิงหูปี้หูน้อง เปื้อนบ้านใก้เคือนเคียง เป๋นก๋านตี้ทำผิดอย่างถนัด เอาผิดจ๋นคืนบ่ได้ ปี้น้องแข่งดีแข่งเด่นกั๋น นึกว่าเป๋นของดี กลับเป๋นของเสีย บังคับตั๋วเก่าจะเอาดีกว่าเปิ้น เอาไปเอามาคนดีก็ต๋าม คนบ่ดีก็ต๋าม ไปหาตี้เดียวกั๋นหมด อันนั้นก็คือความหลง ล้าบ่ล้า ผิดหัวกั๋นตลอด บ่ปากฮ้อบ่คอจ้ำใส่กั๋น กองผิดกองถูกกับกั๋น แล้วเฮาจะเอาความผิดความถูกนั้นไปเรียกร้องเอารางวัลกับใผ มีแต่เปื้อนจะดูแควนหัว ปี้น้องอยู่กับกั๋นบ่ถูกบ่ลงกั๋น ผัวกับเมียอยู่กับกั๋นบ่ถูกบ่ลงกั๋น บ่ใค่มีใผคบหาสมาคม เอาตั๋วเองเป๋นใหญ่ บ่เอาคนอื่นเป๋นใหญ่ ก๋านตี้ฮ้องว่าประชาธิปไตยนั้นถูกต้อง เอาตั๋วเป๋นใหญ่นั่นเอง อย่าไปเอาคนอื่นเป๋นใหญ่ แต่ความเป๋นใหญ่ตี้นี่บ่ได้หมายความว่าเป๋นใหญ่อย่างอื่น เป๋นใหญ่อย่างอื่นนี่หมายความว่า หื้อเปิ้นอยู่ในบังคับบัญชาของตั๋ว หื้อเปิ้นฟังตั๋วเก่านั้นบ่ใจ้อย่างอั้น กำว่าประชาธิปไตยในตี้นี่นั้น คือคนเฮาจะทำอะหยัง บ่หื้อใผบังคับเกินไป จะต้องมีเสรีภาพ จะต้องมีอิสระพ่อง หื้อเฮาได้เป๋นใหญ่ในก๋านแสดงความกึ๊ดความหันอะหยังออกมา เปื้อความเจริญของครอบครัว เปื้อเจริญของหมู่ของคณะ เอาความกึ๊ดหลายความกึ๊ดมาเปาะมาฮอมกั๋น แต่ละคนก็มีความกึ๊ดของใผของมัน ตี้เปิ้นว่ามนุษย์ แปลว่าผู้มีจิตใจ๋อันสูง และกำบัณฑิตว่ามนุษย์แปลว่าสัตว์ผู้ประเสริฐ ประเสริฐจริงๆ ฮู้จักเซาะว่าหากิ๋น ฮู้จักกะถนอมอาหาร ฮู้จักหาอาหาร ฮู้จักเซาะผ้ามานุ่งมาปกปิดตั๋วเก่า ฮู้จักก๋านเซาะหาความอบอุ่น หื้อตั๋วอบอุ่น เวลาหนาวก็อบอุ่น เวลาฮ้อนก็ปกปิด บ่หื้อได้ฮ้อน เซาะหาพัดลม เซาะหาเครื่อง มาบรรเทาความฮ้อน หื้อได้เบาบางลงไป แป๋งพัดลมกา อันนี้มีสิทธิเสรีภาพในตางนี้ เป๋นต้น จึงขอเจริญพร หื้อญาติหื้อโยมตังหลายได้ฮับทราบว่าความเป๋นประชาธิปไตย มีความเป๋นใหญ่จริง แต่อย่าไปก้าวก่ายคนอื่น คนอื่นก็มีความเป๋นใหญ่เช่นตั๋วเอง เป๋นต้น ได้นำเอาธรรมะมาฝากหื้อปี้หื้อน้อง กู้เจ๊า กู้เจ๊า บ่ว่าฝนจะตก ฟ้าจะฮ้อง จะหนาวจะฮ้อน ก็พยายาม เปื้อทำความเข้าใจ๋กั๋น ตี้กำโบราณไปว่า ให้ควรในของที่ควร อย่าไปขอควรในของที่ไม่ควร บางทีไม่ควรในของตี้ควร บางทีก็ไม่ควรในของตี้ไม่ควร คือหมายความว่าอันใดควรทำ อันใดบ่ควรทำ หื้อเฮาได้มีจิตวิริยาในก๋านฮู้ บางทีเฮาก็บ่ฮู้ เพราะบ่ได้ข้อมูล บ่ได้ฟังอะหยังจากใผ วันนี้จะได้นำเอาธรรมะเกี่ยวกับลักษณะของคนชั่ว ลักษณะของคนบ่ดี ถ้าใผมีลักษณะอย่างอี้ พึงฮู้ว่าต๋นก่ำลังบ่ดี ก่ำลังเข้าหาตางบ่ดี มันมีอยู่สี่ข้อกับกั๋น ลักษณะของบุรุษและสตรีตี้บ่ดี ข้อตี้นึ่งเปิ้นว่า แม้ไม่ถูกถาม ก็เปิดเผยความเสียหายของผู้อื่น ถ้าใผเป๋นอย่างอี้นี่ หื้อฮู้สึกตั๋วว่า ก่ำลังทำตั๋วเป๋นคนบ่ดี สอง แม้จะถูกถาม ก็ไม่เปิดเผยความดีของผู้อื่น ข้อสาม แม้จะถูกถามก็ไม่เปิดเผยความเสียหายของตน ข้อตี้สี่ แม้ไม่ถูกถามก็เปิดเผยความดีของตน เปิ้นว่าคนใดถ้ามีนิสัยอย่างอี้นะ ก่ำลังจะเป๋นคนบ่ดีไปเหียแล้วเน่อ แล้วตุ๊ลุงจะได้ขอเมตต๋าเวลากับต้านผู้ฟังตังหลาย เปื้ออธิบายหื้อต้านผู้ฟังตังหลายมีความเข้าใจ๋ในเรื่องนี้ ก้อยฟังไปเตื้อน้อยเตื้อน้อยเน่อ โอ้ หลับเหียแล้วก้า ตื่นเน่อ ฟังดีๆ ตุ๊ลุงเสียงอัดเสียงแห้งไปหน้อยวันนี้ ก็ขออภัยต๋ามสังขาร คนแก่แล้ว คนแก่แล้วดักแฮ้วบ่หมาน หัวหงอกซุนซานใจ๊ก๋านบ่ได้ จะได้อธิบายหื้อฟังดีๆ เน่อ ถ้าเป๋นไปอย่างอี้ เปิ้นบอกว่าป้อจายคนนั้นก็ดี แม่ญิงคนนั้นก็ดี ก่ำลังจะบ่ดีแล้ว ข้อตี้นึ่งว่าแม้ไม่ถูกถาม ก็เปิดเผยความเสียหายของผู้อื่น ถ้าใค่หื้อดีนั้น อย่าไปเปิดเผยความดีความชั่วของคนอื่น เปิดเผยความเสียหายของผู้อื่น บ่ว่าผู้นั้นจะเป๋นใผก็ต๋าม บางคนเฮาเปิดเผยไป คนตี้ได้รับฟังกำเฮาเปิดเผยความบ่ดีของคนอื่น เขาอาจจะเป๋นเปื้อนฝูงกั๋นก็ได้ ถูกอกถูกใจ๋กั๋นมาก่อนก็ได้ ถ้าจะว่าต๋ามความจริง ต๋ามภาษาจาวบ้านเฮาทั่วๆ ไปก็หมายความว่า เล่าขวัญคนอื่น ใผบ่ถามสักหน้อย ก็เปิดเผยความเสียหายของคนอื่น มีหลายคู่หลายคน กั๋นปะหน้าปะต๋ากั๋นก็เอาความชั่วของคนอื่นมาอู้หื้อฟัง ทำนองตี้ว่าเล่าขวัญเปิ้น อย่างตั๋วแน่เต๋มทีนี่ เตื้อก็เป๋นดีอินดูคนตี้ถูกเล่าขวัญ บ่ฮู้เรื่องบ่ฮู้ราวสักหน้อย มีฮู้บ่มีฮู้ มีพ่องบ่มีพ่อง เรื่องน้อยเดียวกลับเป๋นเรื่องใหญ่ขึ้นไปแถม ใหญ่โตระโหฐาน เพราะฉะนั้นเปิ้นบอกว่า คนใดใค่หื้อเป๋นคนดี บ่ต้องไปเปิดเผยความลับ หื้อความลับของใผ ในตี้นี้เปิ้นบอกว่าอย่างอั้น บ่ถูกถามสักหน้อย ก็ไปฟ้างเปิดเผยความบ่ดีของคนอื่น ถ้าเปิ้นถามก่อน ใค่ฮู้จริงๆ ก็ก้อยเปิดเผยความชั่วของคนอื่น เพราะคนตี้มีความฮู้ คนตี้ฉลาด เปิ้นเข้าใจ๋ละ ว่าเฮานี่เป๋นคนเจื๊อใด และก็เปิ้นจะอู้กั๋นใคว่บ้านใคว่เมืองเลย ว่าหมอเนี่ยปากบ่ดี เฮาบ่ใจ้ถามสักหน้อย เอาความบ่ดีบ่ดักของคนอื่นมาเปิดเผย เอาความเสียหายของคนอื่นมาเปิดเผย มันบ่ดีเป๋นเรื่องของมัน บ่ใจ้เรื่องของเฮา เฮาว่าไปแล้วเฮาก็บ่ได้ผล บ่ได้ประโยชน์หยังกับมัน เพราะว่าคนเฮานี้จะต้องฮู้จักตั๋วเก่า ในธรรมกำสอนเปิ้นว่าเจื้ออั้น เฮามีหน้าตี้ ก็ตี้เฮาจะไปเปิดเผยความบ่ดีของคนอื่น เฮาบ่มีหน้าตี้ ก็อย่าไปพูด ถ้าเฮาเป๋นป้อเขาแม่เขา ต้องก๋านหื้อเขาเป๋นคนดี เฮาเป๋นครูบาอาจ๋ารย์เขา ต้องก๋านหื้อเขาเป๋นคนดี อันนี้ก็ควรจะพูด ควรจะอู้ แต่บ่อู้ทำนองเล่าหน้าจ๋าขวัญคนอื่น เปิ้นส่อ เปิ้นหันละ เปิ้นฮู้ละ เปิ้นได้ยินละ บางทีตุ๊ลุงก็โดนเหมือนกั๋น คนตี้มันเล่าหื้อฟัง เฮาบ่ฮู้จักสักหน้อย บ่ใจ้เป๋นอะหยังกับเฮา เล่าหื้อเฮาฟัง มันมีประโยชน์ก่อ มันบ่มีประโยชน์ก็บ่ต้องเล่า แล้วเฮาบ่มีหน้าตี้ตี้จะไปบอกหื้อเขาเล่าเขา กำเดียวเขาฮู้มาเมื่อลูนก็มาด่าหื้อเฮา ว่าหื้อเฮา มันเป๋นความจริงมอกใด อันนี้เป๋นข้อแรก ข้อตี้นึ่ง นำมาเสนอหื้อต้านตังหลายได้ฟัง เป๋นข้อใหญ่ใจ๋ความ ดังกำตี้ว่า แม้ไม่ถูกถาม ก็เปิดเผยความเสียหายของผู้อื่น ผู้ฮู้ตังหลายจะได้ติเตียนนินตาเฮาว่า เป๋นคนปากบ่ดี แม้กระทั่งป้อกระทั่งแม่ แม้กระทั่งครูบาอาจ๋ารย์ แม้กระทั่งผู้มีอุปการะคุณ ก็มาเล่าเปิ้น เปิดเผยหื้อเปิ้น อันนี้ตุ๊ลุงบ่ได้ว่าหื้อใผ นำมาเสนอหื้อฟัง หื้อเฮาได้เสงี่ยมเจียมตั๋ว หื้อได้ปรับปรุงนิสัยตั๋วเก่าหื้อเป๋นคนดี ในบ้านในจองในสังคม ฝากฝังไว้เน่อ ขอเจิญจวนมวลต้านสาธุชนตังหลาย เอาละเน่อ ป้อออกแม่ออกเน่อ เกียมตั๋วประนมมือไหว้ตุ๊เจ้าตุ๊ลุงจะหื้อปอนนะเน่อ เปื้อหื้อเป๋นสิริมงคลกับตั๋วกับบ้านกับจองต่อไป เวลามันจะจับปอดีปอดีละ ยกมือไหว้เน่อ จะปั๋นปอนละ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา พยาเวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตจะสา ไชยสิทธิ ธนัง ลาภัง โสตถี ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสวา สะตะวาสา จะ อายุ จะ จีวะ สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง